అమెరికాలోని దక్షిణాది రాష్ట్రాలపై చలిగాలుల ప్రభావం కొనసాగనుందని వాతావరణ శాఖ అంచనా వేసింది. అత్యవసరమైతే తప్ప బయటకు వెళ్లొద్దని ప్రజలకు సూచించింది. తూర్పు రాష్ట్రాలను ఈ వారాంతంలో మరో మంచు తుపాను తాకొచ్చని హెచ్చరించింది. ఇప్పటికే వచ్చిన భీకర మంచు తుపాను కారణంగా అమెరికాలో మృతి చెందిన వారి సంఖ్య 35కు పెరిగింది. ఒక న్యూయార్క్ నగరంలోనే 10 మంది మరణించారు. ఇంకా 5,50,000 నివాసాలకు విద్యుత్ సరఫరాను పునరుద్ధరించలేదని పవర్ ఔటేజ్ వెబ్సైట్ పేర్కొంది. ప్రతికూల వాతావరణం కారణంగా విద్యుత్ సరఫరా పునరుద్ధరణకు మరికొన్ని రోజులు పట్టొచ్చని అధికారులు తెలిపారు. న్యూయార్క్లో 8 నుంచి 15 అంగుళాల మేర మంచు కురిసింది. ఫలితంగా పాఠశాలలను మూసివేశారు.